도대체 뭘 원하는 겁니까? 야, 근데 그래픽은 진짜 잘 만들었네요. 요런 세세한 것까지 잘 만들었어요. 그렇겠죠? 근데, 원작의 오리지널 스토리를 추가했으니까 세명 뽑히지 않을까요? 서스트넬 산지, 놀란가라스 국제국. 놀란가라스 국제국이죠? 확실히 메디나가 보, 뭐냐 메디나를 보다보니까 자꾸 끌리게 되, 끌리게 되는 맛이 좀 있네요 메디나를 보다보니까 나도 모르게 끌리게 되는 맛이 좀 있어요 뭔가 그 메디나만의 베레들의 침대 그런 느낌이 조금 있네요 아 근데 이거 저스스 너무 좀 어떻게든 좋겠다 그냥 나가세요 뭐라고요? 장난해? 이래서 파는 사람하고 보는 사람하고는 차이가 생길 수밖에 없다고 얘기하는 거야. 괜히 얘기하는 게 아니라. 아, 이거 저 스텝 좀 어떻게 좀 해도 좋겠는데, 진짜. 스텝. 이중 스텝이라도 좀 만들어줬으면 좋겠다. 아, 속도 너무 느려. 답답할 정도로. 자, 여기서 일단 세이브 한번더 하고요. 일단 여기서 세이브 한번더 하고. 잠깐만. 일단, 스킬을 좀 봐볼까요? 스킬. 어, 일단, 동료는 내버려 네 두고요. 일단, 내네 스킬부터 좀 올리면, 어, 잠깐만. <laughs> 기다려보세요. 뭐, 마땅히 업그레이드 시킬 만한 게 없네요. 이, 이게, 그러니까요. 어떻게 풀, 어떻게 풀리는 건지는, 잘아예 업그레이드 시키면서 풀리는 거겠죠, 당연히? 잠깐만. 그러면, 잠깐 기다려봐 어, 일단은, 일단, 이거 하나 늘리고요. 그리고, 일단 공격력 쪽으로 높이는 게 좋을 것 같아요. 일단, 공격력 쪽은 다 마스터 시키고, 그 다음에 디펜더를 시키는 게 좋을 것 같습니다. 내가 봤을 때. 킬 커넥트 대기 시간 50% 가지고 오, 이거 좋은데? 이거는 나중에 업그레이드 시킬 수 있는 것 같고 크리티컬을 냅두고 일단 등. 동... 어? 이거 뭐야? 아 여기서도 업그레이드 시킬 수 있나? 잠깐만요. 아 여기서도 이렇게 업그레이드가 가능하구나. 야 이런 건 좋다. 이런 시스템은 굉장히 마음에 드네요. 에. 네. 마음에 든다. 진짜. 근데 이거 업그레이드 잘 시켜야겠는데요. 나중에 문제 생길 수 있으니까. 보나 데미크 영상 보면 이때 깜빡할 수도 있어요. 그럴 수도 있고요. 자, 일단 이렇게 퀘스트 완료했고요. 이가카리아 <목소리> 마치. <쉬었다. 목소리> 메디나하고 헤어지겠죠? 메디나 오 아, 그런 일일까요? 礼を言うつもりはないが貴様たちのおかげで、興味深い旅になったのは事実だ。テレデレちんデレ素直じゃないな。黒ロまたそんなことを。相変わらずムカつく男だ。それでは、失礼する。本当に言っちゃったね。あいつにもきっとやらなきゃいけないことがあるんだ。 それは俺たちも同じだろうんそうだねよしそれじゃ一回。っかこんな迷惑そういね뭐지이거ルーリットの村を出発した数日後俺たちはザッカリアにたどり着いたそしてザッカリアで 衛兵隊への入隊審査を兼ねた剣術大会が5か月後にあると知る衛兵隊に入隊できるのは大会の東西ブロックを勝ち抜いた2名のみ決して負けは許されない俺たちは大会に備えざっかりや近くの農場に身を寄せながら日々剣の腕を磨いたそして運よく ブロックが東西に分かれた俺たちはそれぞれぞ優勝を目指す。途中俺の対戦相手になったイゴームという貴族の男が仕掛けた罠をアインクラッド流剣術で跳ね返し勝利し無事俺とユージオは共に優勝を果たし衛兵隊への入隊許可を得る。 そして入隊から6ヶ月後定律集権学院受験に必要な推薦状を得た俺たちは北セントリアへ向かう俺たちはノーラン・ガルス定律集権学院の入学試験で上位12名以内の成績を収め入学した上位12名の初等連士はそばき連士となりその年の上級集権士からそれぞれ指名されて選ばれることにる 俺を選んだのは上級集権士歩く戦術ソーランことソルティリーナ・セルルト先輩有志を選んだのは俺たちと同じく衛兵隊出身のモサルゴルゴロスソ・バルト先輩俺たちは修兼学院で2年学び卒業後四帝国親善剣術大会で勝ち抜き聖合騎士となることを目指している聖合騎士となれば この世界を管理する教会の中枢セントラルカセドラルへと潜入できる友情は幼なじみアリスを助け出すためそして俺は外部との連絡を取るためにこうしてそれぞれの目標を胸に集研学院での生活は幕を開けた。 카스를 100층을 저렇게 만들어놨구나. 나쁘지 않아요. 일단 그래픽적으로 봤을 때는 나쁘지 않습니다. 야, 근데 건너뛰는 게 일부러 스케일이 커질 것 같아서 건너뛰는 것 같기도 해요. 축장님 말한 것처럼. 일부러 그런 것 같은 느낌? 근데 이거 다른 맵으로 이동할 때는 어떻게 이동할까요? 그것도 좀 신경쓰이네요. 나중에 한번 알아봐야겠어요. 방송 끝나고. 아무래도 나오지 않을까요? 챕터 1-3 ケイユー、このチャッタはウェピューアルカー。チャラリアンストーリロバンドたら良かったのスティジェ j m d だ、ジェまさか、集研学院で権利や新生術だけじゃなく、歴史についても勉強できるとは思わなかったな。なんでそんなにも楽しそうなんだよ。僕は歴史が好きだし、勉強なんて久しぶりだから。キリトはうれしくないの 試験もあるんだろうここに来てまで試験勉強をすることになるとはここに来てまでってえあいや何でもないそれにしてもいまだに実感が湧かないよ君と2人で入学試験を突破して今ここにいるなんてでもジョはザッカリアの衛兵隊でも活躍してたじゃないか。 分強くなったぜまだまだだよ入学試験の成績はキリトの方が上だったしねおいおい俺はこれでも優勝の師匠だぜそう簡単に追い抜かれちゃ困るよ <laughs> それはそうだね何はともあれお互い入学試験の成績で十人以内に入れてよかったよ でもそば好き練習なんて制度があるとは思わなかったな。そうだよね僕も驚いたよ最後の月にある新級試験に合格し学院の2年次に上がった高等練習の中でも特に試験でいい点を収めた12名は上級集権士と呼ばれる特待生に任ぜられるつまり すぐりのエリートといっていい上級集権士には身の回りの世話や稽古の相手をするそば付き練士が一人ずつつくことになるそして新入生である初等練士の中で入学試験成績が上位12位以内に入ったものはそのそば付き練士になる上級集権士には12人しかなれないなんて相当厳しいねなあ でも俺たちはそば好き練士になった寮の清掃や雑務は免除されるしかもその優秀な上級集権士の稽古の相手をできるんだ剣の腕を磨くためにはぴったりの環境だぜあっどうしたユジオキリト僕たち大事なことを忘れてるよ大事なこと キリトも僕も上級集権士の先輩から授業が終わったら部屋に来いって言われたじゃないか急ごうって言っても僕は上級集権士の男子寮キリトは女子寮だけどね確か約束の時間は授業が終わった後次の時次の金が鳴るまでだったはずだお互い急ごうああじゃあまたとね マ 、네、 リネオ。オをヨソバズキニメシタキニ、ジュコシーカセールナセル,ルトだ。一年間よろしく頼むぞ。俺はキリトです。 ここちらこそよろししくお願いします私のそば好き連士としてお前にはこれから毎日私の稽古に付き合ってもらうことになるその他にも部屋の掃除や身の回りの世話など雑用を頼むこともあるだろうわかりました先輩のお役に立てるよう最善を尽くしたいと思いますそれは心強い私もこの1年間 お前に、私の知るすべての武術を教えるべく、努力したいと思う。それでは早速だが、今日は、私の稽古に付き合ってもらおう。はい <laughs>。くれよ。さあ、ティエ、ティエ、リーダーソンベいっちゃう、リーダーソンベ。あ、ピボットにどうも、ぱいがよ、ファミ 화면을 좀 낮춰야 될것 같아. 생각하면 생각할수록 그 뭐랄까... 잠깐만요... 어... 화면 색깔을 좀 낮춰야 되는데, 이, 이게 너무 밝아요. 애초에 왜 이렇게 밝은지는 제가 알 방법이 없지만, 그러고 보니까 유키님보다 스토리가 더 나갔어요. 괜찮아요. 전 시청자 여러분들하고 같이 하려고 선.. 천천히 하는 거니까요. 모바일 게임은 나왔죠. 모바일 게임은 라이젠 스틸이라고. 하고.. 왜냐 풀수는 제약이 없잖아요. 자, 먼저 스키니 치곤데 끼てくれ. 스키니,ですか? 아, 我是入学试剑で見たお前の剣が気に入っているのだ。だからこそ。 こうしてお前とイを交えてみたくてたまらなかったソルテリーナ先輩は上級集権士の中でも自責に位置するエリート中のエリートだそんな先輩がなぜ入学試験の成績が7位だったの俺をどうした早く来いあっ 어, 듀얼 모드 전투, 듀얼 모드 로기 고정되는 게 있다. 아, 오케이 오케이. 근데 솔직히 이거 뭐랄까요? 어, 잠깐만 이건 뭐야? 코딩이 싸운. 네모를 누르면 해저드가 깨프. 아, 오케이 오케이. 이거는 대련할 때만 대련할 때만 이렇게 뜨는 거죠? 근데 이게 뭐랄까요? 은근히 스케일 포인트 맞추기가 굉장히 좀 어, 난해한 게 사실이거든요? 보면은 사실 뭐랄까요 타이밍을 보면은 그.. 뭐라고 해야 되지? 야회드와야 대검 겁나 쎈데요? 어? 대검 꽤나 쎄네요 어? 이게 뭐랄까요? 스케일 커넥트 타이밍이 맞추기가 좀난해하더라고요 그리고 대령 같은 경우에는 고정이 되버린다고 돼버리겠... 고정이 하네요. 이 전셋 때도 타이밍을 잘못 맞추면 금방 끝나버리니까 그대로 맞춰야겠더라고요 은근 맞추기가 좀 난해한게 사실이에요. 그직히 아니 야, 잠깐만. 이게 아닌데? 왜 이게? 왜 이게 소리지? 이상하게 소어 났다. 내가 쓰려는 건 이게 아닌데. 이게 코딩의 싸움이구나. 아, 이게 코딩의 싸움이었어요? 에이씨 그럼 타이밍을 놓쳤네, 내가. 내가 타이밍을 놓쳤구나. 그래아 그래요? 잠깐만요. 쉬해. 지금이야 이 해저들은 우리 해저들은 딱소인에 맞고 써야 되거든요 그래야지 조금 어~ 공격력 하기가 쉽공격하기 쉽거든 야 근데 이거 뭐냐 어야 위치가, 위치가 이상한데요 어 방금 위치가 이상하잖아요 어야솔리 리나 선배의 위치, 뭐냐 어, 보려고 한건 아니었어요 여러분들 이런 걸 의도한 건 아니거든요.

トルテリーナ先輩さっき俺の剣を防ぐときに使った技は何ですかあれはセルルト流の極意滑水という技だ相手の打ち込みを通ってなるほど予想外の動きで思わず圧倒されてしまいましたこれが我が家に伝わるセルルト流だセルルト流… 先輩、ぜひ俺にもその流派の技を教えてください。それはしかし。もちろん無理にとは言いません。けど、セルルト流には他の流派にない実践的な俺が求める強さがあると感じたんです。分かった。1年かけてお前にセルルト流の技を教えよう。では。 今度は私の番だお前の剣技について教えてくれこれまで見たどの流派とも違うあの見事な技一体お前の流派は何なのだ俺の流派はアインクラッド流ですほう良いなだなこれからお前に見せてもらうアインクラッド流の技を楽しみにしているよキリト ありがとうございます俺も先輩の剣術指導を受けて精進したいと思います教えるのは剣だけではないぞ無知や他の武器を使った戦闘の相手もしてもらうお本当ですかああ楽しみにしていてくれそれでは今日の稽古はこれで終わりだ疲れているところ悪いが少し休んだ後 お前の相棒も連れて私のところに来てほしいユージょうですかそうだ二人が揃ったらまた説明するわかりましたそれではユージょに声をかけてきますあよろしく頼むぞそれからきりと私を呼ぶときはリーナで構わないえ 家族や友人は私のことをそう呼んでいるお前ともこれから長い付き合いになるであろうからねわかりましたディーナ先輩うむ。ではまた後でなゲーム初반이에요당연히ユジオが살아있죠일단메디나도만나야되고여러가지할게많아요ユジオお疲れちょっといいか 何キリト大丈夫かかなり疲れてるみたいだけどうんボルゴロッソ先輩の指導はすごいよこれから1年間みっちり鍛えられそうだあそそうか大変そうだけどよかったな疲れてるところ悪いんだけどソルテリーナ先輩から呼ばれたんだ 一緒に生きてくれえ僕も一緒になあ詳しいことは二人揃ってから説明するってさ分かった用意するよリーナ先輩来たか二人とも。 フォルティリーナ先輩初めましてユージオ初等連習ですよろしくお願いしますああユージオこちらこそよろしく頼むぞそれでは2人揃ったことだ私がお前たちを呼んだ理由を話そう実は王とセントリアの衛兵隊から宗建学院へいくつか仕事の依頼が出されてな衛兵隊からですか 近年獣の様子がおかしいという話を聞くだろう。おそらくそのせいで、衛兵隊は人手不足のようだそれであふれた仕事が集権学院に来ているというわけですかああ。だが、名目上は、課外授業という形になる。それってなんだか。 兵隊に都合よよく使われているような気がしますねそう悲観的になるなよユージオめんどくさい申請書なんかを出さずに北帝国を自由に歩けたり実戦を積んだりできるんだぜまあそれもそうだねそう思うと悪くないかも学院から今回の課外授業は 最低3人で組を作ってから参加するようにとの要請があってな聞くところによると獣の数が多いためにそうなったらしいのだがなるほどそれで俺たちはああゴルゴロッソからもユージオに実戦を経験させる良い機会だから声をかけてみてくれと頼まれてな2人がよければ 私はこの課外授業を受けようと思うどうだ一緒にやらないかもちろんですやらせてくださいはい僕もです分かったそれでは私は課外授業を正式に受諾する旨を学院に伝えてくるそれまでにキリトとユージオで必要なものを揃えてきてくれないか わかりました。2人 で揃えてきます。 어서 오세요, 오노 님. 근데 여러분들 이거 알아야 돼요. 이 게임은요. 그 원작, 원작 플러스 오리지널이에요. 원작 플러스 오리지널이기 때문에 조금 어, 좀 달라질 수도 있어요. 그리고 이 색깔 뭐랄까요 <laughs> 뭐라고? 키리토가 가지고 있으면 불안하다고? 어이. <laughs> 어떻게 보면 맞는 말이죠. 그러지 않아요? 누가 봐도 키리토가 가지고 있으면 굉장히 불안할 것 같긴 하거든요. 퀴세라. 솔직히 누가 봐도 키리토한테 돈을 맡기면 먹는 걸다쓸것 같지 않아요? 내, 내가 봤을 때는 여러분들도 그렇게 생각되지 않습니까? 솔가놓고 얘기하자면 솔직히 털어놔봐요 여러분들. 그리고 전작보다 부드러워졌다. 글쎄요. 그 부분은 잘 모르겠어요. 애초에 애니메이션하고 게임하고는 차이가 좀 심하기 때문에 그 부분에 대해서는 제가 뭐라고 말씀드리기가 조금 그렇거든요. 일단 스테이터스는 어뭐 이건 중요한 거 중요 아니고. 근데 개인적으로 이번 이번 리콜리스는요. 아직 안정화가 많이 부족해요. 그래가지고, 어, 안정을 좀 많이 시켜줘야 될것 같은 그런 게임이에요. 아직까지는. 그리고, 7월에 하고 싶은 게임은 플스 게임하고 스위치 게임이 너무 많아요. 하나씩 하세요. 뭐 그렇게 빨리 해봐야 뭐, 빨리 해봐야 뭐할 거야. 천천히 하시오 일단, 세이브 포인트 찍어놓고. 모르겠어요. 게임 100% 100%오리지널 아니에요. 원래 원작에 몇 가지를 병영 시켜서 추가를 했기 때문에.